ขี่ซาเล้งจากบุรีรัมย์ไปกาฬสินธุ์ เบิ่งเส้นทางแล้วก็ 207 กิโล จาก GPS จับไปเนาะจ้ะพี่น้อง เตรียมสัมภาระเดินทางกันแล้วก็เติมลมรถ เตรียมพร้อม คนพร้อม รถพร้อม เดินทางกันเลย ตอนนี้ก็ฮอดสะพานอัน โอ้ย อันเขตต่อเนื่องคูเมืองพุทไธสงนี่เนาะ สะพานข้ามแม่น้ำมูลแม่จ้า ผ่านจากอำเภอคูเมือง อำเภอยายอ้อยอยู่จากบ้านโนนยานางมาพุ้นล่ะ ตอนนี้ก็ฮอดเขตอำเภอพุทไธสงแล้ว จักหน่อยก็สิได้แวะเติมน้ำมัน เพราะว่าเบิ่งน้ำมันแล้วก็ใกล้เกือบจะหมดถังแล้วจ้ะพี่น้อง แต่ว่ากินต้องเติมน้ำมันคนซะก่อน เอสเปรสโซ่เย็นหนึ่งแก้วจ้า เติมน้ำมันสดชื่นแล้วก็เตรียมพร้อมขึ้นรถไปเติมน้ำมันก่อนนะ 90 บาท พนักงานเพิ่นว่า เติมน้ำมันเสร็จแล้วเต็มถังจ้า 90 บาทเนี่ย เดินทางจากอำเภอพุทไธสงพุ้นล่ะ สิต่อไปอำเภอพยัคฆภูมิพิสัย แล้วก็ต่อไปเขตวาปีปทุม นี่ก็ผ่านมาแล้วเด้อจ้ะพี่น้อง เดินทางมาฮอดจังหวัดร้อยเอ็ด มาแวะพักปั๊ม ปตท. ร้อยเอ็ด แล้วก็ไปชาร์จแบตพร้อม เพราะว่าแบตหมด ตอนนี้ก็ต้องพักร่างกายก่อน หลังจากชาร์จแบตมาแล้ว นี่แหละจ้าพี่น้อง ก็ให้เบิ่งเนาะ รถซาเล้งเดินทาง ว่ามันเป็นจั่งใด จั่งใดจั่งไปไกลแท้ แต่ว่าตอนนี้ขอเข้าเซเว่นก่อน มาม่านี่ล่ะจ้า มาม่าต้มยำกุ้ง อ้าว จัดการจัดแจงไปเลย กดน้ำร้อนใส่ แก้หิวไปก่อนเนาะ หลังจากนั้นก็ไปจ่ายเงิน ไปนั่งกินนำกัน นี่ก็นั่งกิน ก็หอมแซ่บดีแหละเนาะ แต่ว่าก็ฮ้อนๆ เนาะจ้า อันนี้ก็ว่าไปกินอยู่รถดีกว่า นั่งกินอยู่หม่องนี้ นั่งกินอยู่รถสบายใจกว่า ยายอ้อยก็ออกเดินทางจากบ้านโนนยานางมากะ เวลาประมาณ 4 โมงแลงจ้ะพี่น้อง มาฮอดร้อยเอ็ด 1 ทุ่มตรง มื้อนี้อากาศปลอดโปร่ง บ่มีฝน ขับรถมากะขับมาเรื่อยๆ อันนี้ก็เป็นรถซาเล้งของยายอ้อยนี่ล่ะพี่น้อง เบิ่งในการเดินทาง มันเป็นความฝันเฮาอยู่แล้วว่า เอ๊ะ ถ้าการเดินทางด้วยรถบ้านนี่มันเป็นจั่งใดเนาะ เฮาบ่มีรถใหญ่เนาะ ก็เป็นซาเล้งนี่ล่ะจ้า เดินทางมา ทุกอย่างสัมภาระในการเดินทางนี่ก็พร้อมพี่น้อง เอาที่เฮามี เฮามีรถซาเล้ง เฮาต้องการไปธุระทำมาหากินเนาะ ก็ต้องเอารถของเฮาไปเองล่ะจ้า นี่ก็คลอโรฟิลล์อัลฟัลฟา ซึ่งเป็นโลโก้ในอันติดซาเล้งของยายอ้อยเด้อจ้านี่ อันมีคนถามว่าคือเอาซาเล้งไปไกลแท้ บ่ย้านบ่ แต่ว่าก็บอกไว้ก่อนเนาะ เฮาไปทำมาหากิน ไปเฮ็ดการเฮ็ดงาน ระยะทางไกล เฮาฮู้ว่ารถซาเล้งเฮาไปได้ เฮาก็ไปได้ โตเฮาเองก็ไปได้ อันนี้จอดอยู่ปั๊มน้ำมัน ปั๊มน้ำมันร้อยเอ็ด แต่ว่าก็เติมน้ำมันก่อน ก่อนที่จะเดินทางต่อ 100 บาทจ้า เต็มถังเลย จั่งหลังจากกินมาม่าอิ่มแล้ว พักผ่อนแล้ว พักรถประมาณเกือบชั่วโมงเนาะ ก็เดินทางต่อไปพี่น้อง นี่ละการเดินทางก็ยามคืน ต้องขอบคุณ FC หลายๆ คนที่เป็นห่วงยายอ้อยเนาะ ในการเดินทางครั้งนี้ แล้วก็ต้องขอบคุณ FC ทุกคนที่ชอบส่งกำลังใจ อันนี้ก็เป็นกำลังใจให้ยายอ้อยอย่างคักในการเดินทาง หลังจากพักอยู่ ปตท. ร้อยเอ็ด 1 ชั่วโมงเนาะ ก็เดินทางมา ตอนนี้ก็ฮอดปั๊ม ปตท. จังหวัดกาฬสินธุ์แล้วจ้า ตอนนี้ก็เวลาประมาณทันได้ฮอด 3 ทุ่มดอกจ้ะพี่น้อง จอดอยู่ปั๊ม ปตท. กาฬสินธุ์ จอดอยู่ใกล้ๆ กับ ต้องจอดใกล้ๆ เซเว่นเด้อจ้านี่ จอดแล้วก็ไปกินบะหมี่ ไปขอเพิ่นชาร์จแบตอยู่ร้านบะหมี่เนาะจ้ะ กินอิ่มหนำสำราญเรียบร้อยก็มาเตรียมหม่องนอน มาเตรียมหม่องนอนเลยจ้ะพี่น้อง นอนในรถซาเล้งนี่จ้ะ พอดีติดสแลนไปนำ ก็เลยอ้อมรถซาเล้ง เตรียมพร้อมในการหลับนอนอยู่นี่ล่ะ ซาเล้งรีสอร์ทว่าซั่น ในความตั้งใจของเฮาอยู่แล้วว่าเฮาจะได้พักอยู่ในรถซาเล้งเฮานี่แหละ หม่องหลับหม่องนอนล่ะจ้ะพี่น้อง ก็เป็นความใฝ่ฝันของเจ้าของคือกันว่าอยากมีรถบ้านแล้วก็เดินทาง แล้วก็พักในรถนี่แหม ตอนนี้ฝันก็เป็นจริงแล้วจ้า ถึงจะเป็นรถซาเล้งแต่ก็ภาคภูมิใจเนาะ ได้นอนพักในรถ อันนี้ก็บ่แม่นเทื่อแรกดอกจ้ะพี่น้อง ก็เป็นเทื่อที่สองแล้วล่ะ อันนี้ให้ไปเบิ่งบรรยากาศเนาะว่าหม่องที่นอนพักนี่สิเป็นจั่งใด เป็นตาย้านบ่ อันนี้คือปั๊ม ปตท. กาฬสินธุ์ อันนี้ก็คือหม่องหลับหม่องนอนยายอ้อย ซึ่งเป็นช่วงนี้ก็เวลา 4 ทุ่ม คนก็เข้าไปเข้ามาอยู่ตลอดเลยจ้า ปตท. นี่เปิด 24 ชั่วโมง เอ้า ไปเบิ่งข้างในกันเลยจ้า ชีวิตคนเฮาเนาะ บ่คือกันดอกจ้า เอาที่เฮาเฮ็ดแล้วมีความสุขสบายใจ และเฮ็ดแล้วเฮากะมีเงินส่งลูกส่งเต้าเรียน แล้วกะมีเงินใช้จ่ายในชีวิตประจำวันเฮานำแหน่ กะลำบากแหน่ กะถือว่าสบายๆ นี่เด้อพี่น้องเอ้ย ที่เห็นมืดๆ นี่กะกางสแลน แล้วกะบ่ทันได้เปิดไฟ แต่สิให้เบิ่งว่า อันไปพักในรถซาเล้งเนี่ย ยายอ้อยอยู่จั่งใด กินจั่งใด ว่าซั่น นี่พี่น้องเอ้ย นี่อยู่ในรถเด้เนี่ย อ้อมสแลนเรียบร้อย เดี๋ยวๆ จักหน่อยสิเปิดไฟให้เบิ่งเด้อ อันติดไฟ หลอดไฟขาวๆ นี่ อันเบิ่งเด้อจ้ะพี่น้อง นี่ มีหลอดไฟอยู่นี่ นี่ เฮาต้องการแสงสว่าง เฮาก็เปิด อันนี้ก็ซื้อมาจากช้อปปี้เด้อ หลอดไฟเนี่ย นี่ล่ะจ้ะพี่น้องเอ้ย ในการเดินทาง ความสุขของแต่ละคนบ่คือกัน ยายอ้อยก็เดินทางมา เพื่อมาทำงานแหละจ้ะ อบรมในเรื่องคลอโรฟิลล์ อ้าว พี่น้อง พี่น้อง เนี่ย พอเข้าข้างในแล้ว ก็เป็นการพักผ่อน ก็พุ้นแหล้ว มื้ออื่นเช้าก็จะได้เดินทางอีกประมาณ 25 กิโล ก็จั่งสิฮอดจุดหมายปลายทาง นี่ เอา สินอนหลับฝันดีบ่น้อคืนนี้ อันนี้ก็เป็นหนังสือสวดมนต์กับอันพระก็อยู่ในนี่ล่ะจ้ะ สัมภาระยายอ้อยอยู่ในนี่ครบเบิด บ่มียุงเด้อจ้ะ เพราะอ้อมผ้าสแลนแล้ว ยุงก็บ่กัดเข้าไป โอ้ย ลมเย็นดีดี บ่ได้มีพัดลม แต่ว่าบรรยากาศอากาศข้างนอกเนี่ย ได้เวลานอนพักผ่อนแล้วจ้าพี่น้อง มื้ออื่นจั่งพ้อกันใหม่ นอนหลับฝันดี มื้ออื่นก็จั่งเดินทางต่อจ้า